హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. రివర్ గాడ్ వాటర్ స్ట్రేంజ్ స్టోరీ కొన్ని ఫ్రీ వెబ్సైట్స్లో తెలుగులో కూడా ఉంది. 2023లో రిలీజ్ అయిన ఈ చైనా పేస్ అంటే చైనా మూవీ రన్ టైం 1 hour 30 minutes ఉంది. మీ ఫ్యామిలీతో కూడా చూడొచ్చు. మసాలా సీన్స్ అనేవే లేవు. మరి ఈ మూవీ చూసి నాకు ఎలా అనిపించిందో తెలుసుకునే ముందు ఇలాంటి తెలుగు డబ్బింగ్లో వచ్చే మూవీ రివ్యూస్ ఎన్నో ఇచ్చాం. నచ్చితే కొంచెం సపోర్ట్ చేసేయండి భయ్య. ప్లాట్ విషయానికి వస్తే ఒక నైట్ కొంతమంది చేపలు పట్టేవారు ఇల్లీగల్గా చేపలు పడుతున్నప్పుడు వాళ్ళలోకి ఒక 2 శవాలు అయితే వస్తాయి. మరి ఆ మృతదేహాలని నదిలోకి ఎవరు విసిరేశారు, దాన్ని ఒక పోలీస్ ఎలా కనిపెడతాడు, ఆ మిస్టరీ ఏంటి, అసలు ఆ రివర్లో ఏముంది, ఇదంతా కూడా మీరు మూవీలో చూస్తారు. మరి ఈ మూవీ చూశాక నాకైతే ఈ చైనా పీస్ డూప్లికేటే భయ్యా, ఒరిజినల్ అయితే కాదు. లాస్ట్ అరగంటలో వచ్చే కొన్ని థ్రిల్లింగ్ ఎలిమెంట్స్ తప్ప మిగతా దంతా సోది. లో బడ్జెట్లో తీశారు, గ్రాఫిక్స్ కూడా ఏం బాగలేదు. లాస్ట్లో CGI వర్క్ ఉంటుంది, చాలా లో క్వాలిటీలో కనిపిస్తుంది. దానికి తోడు తెలుగు డబ్బింగ్ దండం పెట్టేసా అంతే. బాబోయ్, ఈ చైనా పీసులను చూడడానికి నాకు సగం ఇంట్రెస్టే రాదు. ఏదోలో కంప్లీట్ చేశా. మూవీ స్టార్టింగ్లో మంచిగా చూపించి ఒక 15 minutes తర్వాత ఏదేదో అవుతుంది. ఒక సస్పెన్స్ ఉండదు, థ్రిల్లింగ్ ఉండదు. మధ్యలో కామెడీ ట్రై చేశారు, దానికి నవ్వాలా ఏడాల కూడా తెలియదు నాకైతే. బోర్ ఫిస్ట్. నాకు కొద్దిగా ఖాళీ దొరకట్లే. ఎన్నో సినిమాలు వస్తున్నాయి, డబ్బింగ్ సినిమాలు కొన్ని చూసా, బట్ నచ్చట్లేదు. అసలు నచ్చట్లేదని కాదు, బాగోవట్లే అని చెప్పాలి. అన్న, నీ ఛానల్ అట్టర్ ఫ్లాప్ మూవీస్కి కేర్ ఆఫ్ అడ్రస్ అని కామెంట్ చేస్తున్నారు. OTTలో అది కూడా మీ ఫేవరెట్ మూవీ రీల్స్ తెలుగు డబ్బింగ్లో వచ్చే మూవీస్ చాలా చేస్తున్నా, అవి ఎలా ఉంటే అలా చెప్తా. ఇంకోటి ఏంటంటే ఆ అట్టర్ ఫ్లాప్ మూవీస్ మీ అందరూ చూడకుండా సేవ్ చేస్తున్నా మిమ్మల్ని, అదొకటి చాలు కదా నాకు. ఈ మూవీలో పెద్ద మ్యాటర్ లేదు, ఇంతకు మంది చెప్పుకోవడానికి కూడా ఏం లేదు. కాస్ట్ అయితే ఘోరంగా ఉంది, లో బడ్జెట్లో ఉంది కాబట్టి అన్నీ లోగానే ఉన్నాయి భయ్య. మరి ఈ మూవీకి నేను ఇచ్చే రేటింగ్ ఏంటంటే 2/5. దట్స్ ఇట్ గైస్. ఎలాంటి మన వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. లైక్ చేయడం, కామెంట్ చేయడం, షేర్ చేయడం అస్సలు మర్చిపోకండి. బై బాయ్, జై హింద్.